찾아와서는 헤어지자고만 하네. 나보다 더 좋은 사람을 만났다면 사랑한다면 보내달라고 날 갖고 장난치네. 이 세상 사랑이란 거냐 나만 어쩌지 못해. 이렇게 된 것이 내 잘못인 거냐 널 사랑하고 도느냐. 넌 내게 무엇이 난 너에게 아무것도 아닌 사람이라니. 내가 알던 너의 모든 게 다 거짓말이었니. 자, 매니저님 제 CD 좀 가져오세요. 이 형님은 꼭 빌려야 될 것 같아요. 어떻게 된 거니 한동안 못 봤는데 갑자기 나를 찾아와서는 헤어지자고 말하네. 나보다 더 좋은 사람을 만났다면 사랑한다면 보내달라고 날 갖고 장난을 치네. 이 세상 사랑이라니까 나만 어쩌지 못해. 이렇게 된 것이 내 잘못인 거냐 널 사랑하고 도느냐. 너는 내게 무엇이 난 너에게 아무것도 아닌 사람이야. 내가 알던 너의 모든 게 다 거짓말이었니. 솔직하게 내게 말해줘. 다 거짓말이라고. 대단한 사람이다. 야, 역시 이 해남을 와야 그래도 박수 소리도 크고 또 소리도 질러주시고 또 역시 제가 이 지금 사실은 이제 요번에 신곡을 내가지고 방송을 지금 이제 막 시작을 했는데 아주 여기 오니까 아주 저 스타 가수 같이 이렇게 대우를 해주셔서 감사를 드리고 요게 이제 지금 처음 나온 CD인데요. 요거 지난주에 나왔습니다. 이 행사가 처음 음반 나오고 처음 지금 인사를 드리는 겁니다. 그러면서 제 나이값 성공하라고 박수 한번 주시기 바랍니다. 예, 예. 성공할 것 같아요. 네. 그리고 여기 오셨으니까 네, 임권심 씨. 아, 저거 지금 처음 받는 거예요. 그리고 저기 그 옆에 네, 일로 오세요. 이쪽으로 오세요. 네. 가능하면 아니 가만 있어요. 저기 저기 이제 왜냐면 저기서 막 이렇게 몸을 막 비틀어 가시면서 몸은 안 움직여지는데 어떻게든지 이렇게 좀 키워보시겠다고. 네, 한 번만 두 분 중에 한 분만 오셔야 돼. 요걸 좀 매니저 부신이구나. 네, 고맙습니다. 네, 그거 나이값 신경 써주시기 바라겠습니다. 그리고 우리 뒤에 보면은 우리 전 해남에 우리 농협인들이 한 자리에 이렇게 모이기가 쉽지 않은데 어려운 걸음을 해주셨습니다. 우리 올 가을에는 정말 풍년이 될 것 같습니다. 풍년 기원하는 마음에서 박수 한번 크게 해주시기 바라겠습니다. 네, 그리고 제가 지금 이 나이값으로 요즘에 상당히 핫한 이 제 곡이 들어보시면 깜짝 놀라실 거예요. 이게 노래가 안 좋고 마음에 안 들면 박수 하나도 안 쳐도 돼. 근데 노래가 마음에 들고 이 노래 뜨겠다 싶으면 정말 박수도 주시고 함성도 질러 주셔야 됩니다. 아시겠죠? 아직 안 했어요. 이제 하고 나면. 자, 그래서 이번에는 제가 다른 가수분들은 아까 우리 오신 분들은 다 여기에 고향이 여기고 또 이쪽 사둔이 여기고 처갓집이 여기고 막 이래서 좀 섭외가 됐습니다만은 저는 여기 이 지역에 계신 분이 작곡가이십니다.
마성원 작곡가라고 또 작곡도 됐지만 또 작사가까지 이 행사에 관여가 돼가지고 작사가까지 이렇게 이 한 자리에 모이셨어요. 그래서 우리 작곡가 선생님하고 작사가 선생님이 같이 이 행사를 주관하셨어요. 얼마나 고생을 하셨겠습니까? 그 두 분을 위해서 박수 한번 크게 주시기 바라겠습니다. 야, 그리고 좀 이렇게 우리 무용단들은 예, 제가 특별히 이렇게 선정을 해가지고 인물 돼야 되고 춤 돼야 되고 몸매 돼야 되는데 이분들은 3박자가 딱 맞으신 분들이기 때문에 제 노래할 때 이렇게 모시게 됐습니다. 그래서 저는 요 나이값 좀 신경 써주시고 이 노래가 여기서 좀 떠야 됩니다. 그래야 제가 자주 옵니다. 자, 나이값이란 노래. 자, 나이값 이거는 그냥 특별히 이제 아무 데서나 하면 안 돼. 우리 저 예쁜 분들은 무대 위에서 춤을 춰야 되지만은 저는 아니 가만있어. 우리 저 매니저가 갖고 있어. 이거 갖고 있다. 아무나 막 주면 안 된다. 그래. 이거 밟으면 안 돼요. 밟으면 안 돼. 미스 김거. 자, 여기 알았어. 자, 여기서 제 신곡을 여기서 소개를 드리도록 하겠습니다. 자, 나이값 들려드리겠습니다. 신곡이야, 신곡. 나이를 먹었으면 나이값을 해야지. 째째하게 굴지 마라. 나이가 벼슬이냐. 뒤통수가 뜨거워도 모르고 사는 인생. 이왕이면 너가 먹고 살아야지. 인생살이 세우지 마. 잘해야 본전인 것을. 잘난 사람도 못난 사람도 길어야 백년인데 할 말은 참고 지갑은 열고 나이값하고 삽시다. 중요한 박수 한번 주시기 바라겠습니다. 아, 분위기 좋아요. 나이를 먹었으면 나이값을 해야지. 째째하게 굴지 마라. 나이가 벼슬이냐. 뒤통수가 뜨거워도 모르고 사는 인생. 이왕이면 요강 먹고 살다 가야지. 인생살이 해오지 마. 잘해야 본전인 것을. 잘난 사람도 못난 사람도 길어야 백년인데 할 말은 참고 지갑은 열고 나이값하고 삽시다. 이왕이면 요강 먹고 살다 가야지. 인생살이 세우지 마. 잘해야 본전인 것을. 잘난 사람도 못난 사람도 길어야 백년인데 할 말은 참고 지갑은 열고 나이값하고 삽시다. 고맙습니다. 네. 어때? 괜찮아요? 뜰 것 같아요? 내년에 왔을 때는 우리 아까 저기 미스 김 왔을 때랑 요요미 왔을 때 모여들어가지고 사인하는데 좀 부럽긴 하더라고요. 두고 봐라. 내가 내년 올 가을에 한번 보자. 그러면 우리 농업인 여러분들이 오늘 이제 이 농사를 지으면 이제 풍년이 되고 나서 이 허송의 나이값도 풍년과 더불어서 이 장소에 올 때는 정말 그 20, 30명이 아니라
50명 정도 줄 서서 사인을 받는 그날이 오도록 다시 한번 박수 주시기 바라겠습니다. 고맙습니다. 야. 무대가 좀 출렁출렁하기, 아까 우리 저 매니저님 어디 갔어요? 예, 여러분들 지금 그저 노래하는데 사인해달라는 건 실례야. 그래요. 자 그러면은 자 잠깐만. 아니 아까 누가 요거 한번 이제 들고 가만히 있어. 막 이게 힙하게 주면은 힙하게 주면은 이게 매력이 없어요. 그래서 제가 두 장이 남았어요. 두 장이 남았는데 요 두 장은 제가 요번 노래 하면서 보고 이분은 꼭 드려야 되겠다 이런 생각에 한번 드리도록 하겠습니다. 이 앞에 나오셔가지고 다른 남다른 행동을 하셔야 돼. 뭐 지갑 던지고 이런 거 하지 마시고. 자 그러면 첫 곡으로 그리고 저 부탁이 있는데요. 저는 앵콜 싫어합니다. 앵콜 하지 마세요. 아주 지겨워 죽겠어 아주 앵콜. 아시겠죠? 그래도 어디선가 들리는 한 곡 더 준비하겠습니다. 자 그러면 가보겠습니다. 조용필 선배님의 모나리자라는 노래를 한번 들려드리도록 하겠습니다. 박수! 내 모든 것 다 주어도 그 마음을 참을
고맙습니다. 네, 감사드리고. 네, 그 다음에 제가, 네, 사실은 저는, 저는, 왜냐면, 정말 세 곡만 딱 하려고, MR을 세 곡만 딱 준비했기 때문에, 앵콜은 올 가을에 와서 하도록 하겠습니다. 아무쪼록 반갑습니다. 허승이었습니다. 반갑습니다. 감사합니다. 대한민국 사회자의 허참이 있다면 가수는 호송이 있습니다. 다시 한번 큰 박수 보내주시기 바랍니다.